자, 오늘도 우리 예수 그리스도를 한번 고백하고 말씀을 듣도록 하겠습니다. 今日もイエス・キリストを告白してからメッセージを聞きましょう。 그리스도 1단계 고백을 하겠습니다. キリストの1段階目の告白をします。 자, 예수님은 누구십니까? イエス様は誰ですか？ 주와 이케르 가미노 믿고 그리스도 데스. 마타이福音書 16章 16節の 미고도바. 아멘. 그리스도는 어떤 일을 하셨습니까? キリストはどんな働きをしましたか？ 그리스도는 하나님을 만나는 길이 되십니다. 요한복음 14장 6절 말씀. 아멘. 그리스도는 죄와 저주에서 해방이 되십니다. 로마서 8장 1절에서 2절 말씀. 그리스도는 사단을 이긴 승리가 되십니다. 요한일서 3장 8절 말씀. 아멘. 오늘 제목은 자녀에게 전달하고 남겨야 할 유산입니다. 今日の題目は子供に伝えるべき契約と遺産です。 우리 함께 인사하도록 하겠습니다. では共に挨拶をしましょ 우리 부모님들, う。両親の皆さん、 우리 함께 후대들에게 언약을 전합시다. 両親の皆さんは後代に契約を伝えましょ 우리 렘넌트들은 う。レムナントの皆さんは 자 평생의 언약으로 받겠습니다. 一生の契約として受けます。 아멘. アーメン。 예. 자 오늘 말씀을 통해서 하나님의 큰 계획과 또 미션이 성취되는 귀한 날이 되시기 바랍니다. 今日の御言葉を通して神様の大きな計画とまたミッションが成就される時間になることを願います。 5월은 가정의 달입니다. 5月は家庭の月です。 그리고 오늘은 특별히 어린이 주일, 렘넌트 주일입니다. そして今日は特別にレムナント主日、子供の主日になります。 오늘 새로운 하나님의 은혜가 우리 모든 성도들에게 임하시길 축원합니다. 今日は新しい神様の恵みがすべての生徒さんの皆さんに望まれることを信じます。 자녀들에게 우리가 무엇을 전달하느냐, 私たちが子供たちにどんなことを伝えるのか、 그것이 참 중요하죠. それがとても重要です。 우리가 어떤 길을 갈 때요, 私たちがある道を歩んでいるとき、 내가 아는 길은 갈 때 쉽습니다. 私たちが知っている道は行くときに簡単です。 그런데 내가 모르는 길을 갈 때는 헤매기도 하고 어렵습니다. しかし知らない道を歩くときにはさまよったりまた大変です。 내가 매일 다니는 길은 いつも私たちが歩いている道は 길이 막힐 때 道が閉ざされてしまった 이렇게 とき、 돌아가기도 하고 回って遠回りをしてでも行く 응용도 ことが 할 で 수 きるし、 있습니다. 何かの応用をしていくこともできます。 신앙생활도 마찬가지입니다. 信仰生活も同じです。 한 번도 가보지 않은 그 길을 가는데, 인생길을 가는데 말이죠. 一度も行ったことのない私たちの人生の道を歩んでいくんですが、 우리가 알고 가면 쉽다. 私たちがそれを知っていけば簡単です。 모르면 힘들잖아요. 知らなければ大変です。 간혹 저는 어떤 사람들이 문제를 당했다, 時々私はこんな声を聞きます。ある人が問題がありますと、 그런 소리를 듣기도 하고요. そのような話を聞いたり 또 もし 어떤 ます。 사람은 하나님의 큰 응답을 받았다, ある人は神様の大きな答えを受けましたと、 이런 얘기를 종종 듣습니다. そのような話をよく聞いたりします。 듣고 가만히 생각해 보면요, それを聞いた後によく考えてみると、 그렇겠다, そうだなと、 그럴 수밖에 없겠다, そうなるしかないだろ 이런 생각이 들어요. うということを思い浮かべます。 그 말은 무슨 말이냐면요, それはどういうことなのか。 요셉이 가정에 어려움이 참 많았어요. ヨセフには家庭の苦しみがたくさんありました。 가정 문제 때문에 노예로 가고 家庭問題のせいで奴隷として売られ、 감옥에도 갔어요. 牢屋の中にも閉じ込められまし 그런데 た。 요셉은 흔들리지 않았단 し 말입니다. かしそのヨセフは揺れなかったん 왜 です。 그랬을까요? どうしてなんでしょうか。 요셉은 복음을 듣고 そのヨセフは福音を聞い 또 て、 알고 また知って、 그것이 무슨 일인지 それがどういうことなの 또 か、 무슨 하나님의 계획이 있는지 どういう神様の計画があるのか、 각인이 돼 있기 때문에 刻印されていたため、 흔들리지도 않았고 揺れることもなかったし、 불안해하지도 않았습니다. 不安に思うこともありませんでした。 자, 이 길을 모르면 この道を知らないと、 우리는 문제 앞에서 私たちは問題の前で 흔들리고 충격받고 揺れて衝撃を受けて 불안해할 수밖에 없잖아요. 不安にいるしかありません。 그래서 우리는 답을 알고 가면 쉽다. ですので私たちは答えを知っていけば簡単です。 답을 가진 자는 피할 수도 있고 기다릴 수도 있고
응답받을 수도 있다. 答えを持っている人は避けることもまた待つことも答えを受けることもできます。 이것을 내가 먼저 걸어왔기 때문에 우리 자녀들에게 알려줘야 돼요. この道を私たちが先に歩んできたので、この子供たちに次教えてあげなければなりません。 그것이 바로 진짜 교육이다. それこそが本当の教育です。 그래서 복음을 아는 것, ですので福音を知っていること、 믿는 것, 信じること、 그 복음을 각인시키는 것, その福音を刻印させること、 이것은 너무너무 중요한 それ 것입니다. はとても重要なことです。 교회는 가정을 가정되게 하는 사명을 띠고 있습니다. 教会は家庭を本当の家庭とする使命を持っています。 창세기 기록된 創世記に記録されている 창세기 3장의 인간의 타락 결과는 創世記3章の人間の堕落の結果は 가정의 타락으로 이어졌고 家庭の堕落として落ち 가정의 て、 타락은 사회의 타락으로 이어졌습니다. そして家庭の堕落はまたこの社会の堕落としてつながれました。 사회의 타락은 문화의 타락으로 이어집니다. 社会の堕落はまた文化の堕落として陥っていきました。 시편 127편 3절에 보면요. 詩編127編3編を見ると、 자식은 여호와의 주신 기업이요 この子供は主が与えてくださった相続であり、 그 열매는 그의 상급이다. またその実りはその報いであるというふうに言われました。 옛날에는요 昔は 할아버지가 おじいちゃんが 한마디 하면은 一言言うと、 틀렸던 좋든 벌벌벌 떨었습니다. それが間違っている話でも合っている話でもその言葉の前で震えました。 에헴 おじいちゃんがと 그러면 꼼짝 못했어요. いやすると、もうその前では身動きができませんでした。 요즘의 아이들은 그렇지 않아요. しかし最近の子供はそうではありません。 자기 멋대로입니다. 自分勝手です。 그래서 지금 이 시대는 부모의 권위는 떨어지고 ですのでこの時代は両親としての権威はどんどん落ちていて、 부모의 역할만 남았다. 両親の役割だけが残っていると、 왜 이런 세상이 되었을까요? どうしてこのような世の中になってしまっているのか。 복음보다 창세기 3장, 6장, 11장 세상의 것이 먼저 각인됐기 때문인 것입니다. 福音よりも創世記3章6章11章のこの世の中のものが先に刻印されてしまっているからです。 앞으로 세상은 급속도로 타락할 것입니다. これからこの世の中は急速に堕落をしていくでしょう。 그리고 중독 사회가 될 것입니다. そして中毒の社会になっていくはずです。 우리 아이들을 그대로 두면 子供たちをそのまま放っておいてしまうと 반드시 불행해집니다. 必ず不幸になってしまいま 그리고 す。 반드시 방황하게 될 것입니다. そして必ずさまようようになってしまいます。 그래서 우리 아이들을 올바른 언약적 교육을 시켜야 된다. ですのでこの子供たちに正しい契約的契約を伝えなければなりません。 인간은 누구나 人間は誰でも、 부모님도 그렇고요. 両親もそうですし、 자녀들도 그렇고요. 子供もそうですし、 하나님의 돌보심이 있어야 됩니다. この神様が見守る中にいなければなりません。 하나님과 함께 하지 않으면 神様と共にいなければ 반드시 必ず 사단에 쏘을 것이요. サタンに騙される 죄 し、 가운데 빠질 것이요. 罪の中に溺れるし、 어려움 가운데 봉착하게 된 것입니다. 苦しみの中に落ちるようになります。 그래서 기성세대는 치유가 필요하고요. ですので既成世代の皆さんは癒しが必要です。 우리 자녀들에게는 mi래의 가능성을 위해서 また子どもたちは未来の可能性のために 영적 교육이 사실적으로 필요한 것입니다. 霊的な教育が事実的に必要になってきます。 자, 오늘 본문 말씀은 세 군데입니다. 今日の本文の御言葉は3箇所あります。 신명기 6장 4절에 9절. 新明記6章4節から9節、 구약의 본문이죠. 旧約の本文です。 이스라엘 민족이 노예되었다가 출애굽 하나님의 역사 イスラエルの民族が奴隷から出エジプトをして神様の働きを、 그 하나님의 역사로 약속의 땅을 향해 가는 중에 주신 말씀. その神様の働きの中で約束の地に行く中でのくださった御言葉です。 그리고 에베소서 6장 1절에 4절은 またエペソ6章1節から4節の御言葉です。 십자가의 구속과 성화하는 과정에서 준 메시지입니다. 十字架で私たちをあがなわれたことと、また成果される中でくださった御言葉です。 그리고 결론 부분에 부활하신 주님이 마지막으로 준 요한복음 21장 17절에 19절. そしてよみがえられた主が最後にくださった言葉、ヨハネ21章15節から17節、 네가 나를 사랑하느냐? あなたが私を愛します 그러면 か？ 어린 양을 먹이라. では私の子羊を飼いなさい。 어린 양을 먹이라. 子羊を飼いな 어린 さい。 양을 치라. 子羊を飼いなさい。 세 번 반복해서
주님이 부탁하신 말씀이십니다. 3度も繰り返しながら主がおっしゃっています。 누가복음 23장 28절에 보면요. そしてルカの福音書23章を見ると 28節보면요. 23章28節を見ると 자녀 그 부모에게 子供たちが両親に 예수님이 십자가에 죽는 것을 보고 イエス様が十字架につけられて亡くなる姿を見ては 너희들은 나를 위해 울지 말고 너희 자녀를 위해 울으라. あなたは私のために泣かないであなたたちの子供のために泣きなさいというふうにおっしゃっています。 자, 부모님들이 먼저 하나님의 절대 주권 속에 먼저 들어가야 합니다. ですので両親たちが先に神様の絶対主権の中に入らなくてはなりません。 그리고 하나님의 말씀을 내 마음에 새기고 そして神様の御言葉を私の心の中に刻み込んで 성령 충만해서 聖霊の満たしを受けて 자녀에게 그 언약을 전달할 때 子供たちにその契約を伝えてあげたとき 빌립보서 4장 13절에 그리스도 안에서 모든 것을 이룰 수 있는 것입니다. ピリピ4章13節のようにキリストの中で何でも叶えられるようになります。 자, 오늘이 바로 그 날이 되시길 바랍니다. 今日がまさにそのような日になることを願います。 첫째입니다. 一つ目です。 부모가 자녀에게 전달할 언약입니다. 両親が子供に伝えるべき契約です。 신명기 6장 4절에 9절이죠. 新明記6章4節から9節 6절 9절 보면요. 6節9節を見ると 너는 마음에 새기고 あなたはこれを心に刻み 내 자녀에게 부지런히 가르치며 そしてあなたの子供たちによく教え込みなさい。 집에 앉았을 때든지 길을 행할 때든지 あなたが家に座っている時も道を歩く時も 누워 있을 때든지 寝る時も 일어날 때든지 起きる時も 이 말씀을 강론할 것이며 これを唱えなさい。 또 그것을 내 손목에 메어 またこれを印としてあなたの手に結びつけ 기호를 삼으며 記章とし 내 て 미간에 붙여 額の上に置き 표를 なさい。 삼고 내 집 문설주와 바깥문에 기록할지니라. これをあなたの家の門中と門に書き記しなさい。 이만큼 자녀에게 각인시키라는 거죠. これぐらい子供たちに刻印をさせなさいということです。 무엇을 각인시켜야 할까요? 何を刻印させなければならないんでしょうか。 창세기 3장의 인간의 타락 사건, 創世記3書の人間の堕落の事件、 창세기 6장의 네피림의 사건, 創世記6書のネフィリムの事件、 창세기 11장의 바벨탑 사건. 創世記11書のバベル島の事件、 이제 여기에서 빠져나오는 출애굽기 3장 18절, そこから抜け出すことができる出エジプト3章18節、 또 창세기 3장 15절에 여자의 후손 그리스도 메시아. そして創世記3章15節、女の子孫キリストメシア。 이것을요 자녀에게 부지런히 가르치라. これを子供たちに一生懸命教えなさい。 이것을 모르면 それを知らないと 방황하게 됩니다. さまようようになります。 이것을 모르면 それを知らないと 다른 길로 갑니다. 他の道に行ってしまいます。 이것을 모르면 それを知らないと 문제 앞에 흔들립니다. 問題の前でも揺れてしまいます。 그래서 창세기 1장 2절에 보면요. ですので創世記1章2節を見ると 자, 땅이 혼돈하고 공허하며 흑암 위에 있다. この世の中が暗闇と混沌とそして空虚の中にいると 길을 모르면 혼돈하죠. 道を知らないと混沌してしまいます。 혼돈이라는 것이 무엇입니까? 混沌ということはどういうことなんでしょうか。 어느 것이 진짜인지 모르는 거예요. 何が本当なのかわからないということなんです。 공허가 뭡니까? 混沌とは何でしょう。空虚とは何でしょ 허무하다는 うか。 것입니다. 虚しいということです。 비어 있다는 거예요. それは暴漠としているということなんです。 텅 비어 있다는 거예요. 何もない、開けてある。 그리고 흑암이 뭡니까? そして暗闇とは何でしょうか。 어둡다는 겁니다. 暗いということなんです。 캄캄하다는 거예요. 真っ暗だということなんです。 복음을 알지 못하면 이런 상태가 돼버린다는 거예요. 福音を知らないとまさにこのような状態に陥ってしまうということです。 그러니까 뭐예요? 시작도 없고 끝도 없이 방황한다. ですので始まりもないまた終わることもなくさまようということなんです。 그리고 자녀에게 이걸 가르치라. それを子供たちに教えてあげなさい。 복음을 잡지 못하면 福音をあなたが握ることができないと 시작도 없이 끝도 없이 방황하며 허무하게 살아갈 あな 것이다. たは始まりもないし終わりもなくさまよって生きるしかないんだよということを。 그래서 하나님은 빛을 주셨다. だから神様は光を与えてくださっ 그래서 た。 복음을 주셨다. だから神様が福音を与えてくださった。 이것을 각인될 때까지 가르치라는. それをあなたに刻印されるまで刻印しなさい。 여러분 이것을 못 깨달아서 이스라엘은 노예로 갔습니다. それを悟ることができなくてイスラエルの民族は奴隷になりました。 포로로 갔습니다. 捕虜になりました。 실패를 거듭했습니다. 失敗を繰り返しました。 왜 그런지 알고
どうしてそんなことを知って 있는 자만 빠져나올 수 있는 거예요. どうしてそのようになるのか知る者こそが抜け出すことができます。 그래서 하나님은 성경을 주시고 복음을 주셨다는. ですので神様は聖書をくださり福音を与えてくださいました。 학교에서는 세상 교육을 합니다. 学校では世の中の教育を教えます。 교회에서는 성경 교육을, 언약 교육을 하는 것입니다. 教会の中では聖書の契約を、そして聖書の契約を教えています。 가정에서는 어머니가 신앙 교육을 하셔야 됩니다. 家庭の中では母が父が信仰の教育をしなければなりません。 하나님을 떠난 사람은 神様を離れてしまった人は 당연히 문제를 당하게 돼 있습니다. 当然問題の中に陥るしかない。 그러나 복음 안에 있는 사람은 しかし福音の中にいる者は 그냥 당연히 응답을 받게 돼 있는 거예요. 当然答えを受けるようになっているんです。 성경은 12가지 문제, 聖書の中では12の問題、 이것을 구체적으로 가르치고 있습니다. これを具体的に教えています。 여러분, 이 12가지 문제는 아무도 벗어날 자가 없습니다. 皆さんこの12の問題は誰も抜け出す者がいません。 그게 첫째 3가지 올무입니다. それが一つ目、3つの罠です。 여러분, 창세기 3장에 創世記3章、 나 중심, 私中心。 창세기 6장에 돈 중심, 創世記6章のお金が中 창세기 心。 11장에 성공 중심. 創世記11章の成功が中心。 자, 이 중심이라는 것을 다시 말하면 올무라는 거예요. 皆さんこの中心になっているということをもう一度言うと罠になっているということです。 돈이 참 좋은데 돈을 너무 사랑하면 돈이 올무가 되는 거예요. 皆さんお金はとてもいいもの、そしてお金をあまりにも愛してしまうとお金の罠の中に閉じ込まってしまいます。 성공이 너무 좋은데 成功がとてもいいんですが 하나님 없는 성공은 그 성공이 올무가 되는 거예요. 神様のいない成功はその成功が罠になってしまいます。 예, 이것이 뭐냐면 사단이 던져놓은 올무입니다. それが何かというとサタンが投げておいた罠です。 그런데 이것을 모르면 사단의 올무라고 이걸 모르면 거기에 내가 올무에 걸려든다는 し 거죠. かしこれがサタンの罠だということを知らないと自分自身がそこに引っかかってしまうということなんです。 자, 그러면 올무에만 걸리느냐? そうすると罠だけに引っかかってしまうのか。 자, 올무에 걸렸을 때 우리는 그리스도의 언약을 붙잡고 빠져나와야 되는데 罠に引っかかってしまっている時に私たちはキリストの契約を握ってそこから抜け出さなければなりませんが 두 번째, 3가지 함정에 빠뜨립니다. 3つの罠の中に陥ってしまいます。 그게 뭐냐면 それが何 사도행전 かというと 13장에 使徒の働き13章 무속입니다. 霊媒者です。 예. 올무에 걸려가지고 살아남아야 하니까 무속인을 찾아가는 거예요. 罠の中に閉じこもっているのでそこから抜け出すために霊媒者のところに訪れます。 어떻게 하면은 이 올무에서 빠져나올 수 있습니까? どうすればこの罠から抜け出すことができますかと 무당에게 가서 점을 치는 거죠. 霊媒者のところに行って占ってもらいます。 점을 치면 칠수록 다시 계속 올무에 걸리는 것입니다. 占ってもらえばもらうほどより罠の中に深く陥るようになります。 사도행전 16장에 使徒の働き16章 예, 종교에 빠집니다. 宗教の中に陥ってしまいます。 이 종교 저 종교 다 돌아다니 봅니다. この宗教やあの宗教やいろんなところを回ってしまいます。 예. 그러나 인간의 운명은 해결할 수 없는 것입니다. しかしそれでも人間の運命は解決することができません。 그다음에 사도행전 19장에 우상입니다. そして使徒の働き19章の偶像です。 예, 이제는 집에다가 뭘 차려놔야 돼. その時からはもう家の中に何かを飾らなければいけないと。 예, 점쟁이한테 물어도 안 되고 종교 믿어도 안 되니까 이제는 자기 자신이 집에다 차려놓고 절하는 것입니다. 占い師のところに行ってもできなかったし何をしてもできなかったから家の中に飾り付けてはそれに拝むと。 이게 바로 사단이 파놓은 함정이다. それがまさにサタンが掘っておいた落とし穴です。 예, 사람이요 길을 못 찾고 허무하게 되면 뭐든지 찾고 살려 하는 몸부림이에요. 人は何か道を見つけることができず、そして、自分が虚しくなってしまうと道を探そうとするもがきです。 그래서 세 번째 사단이 던져놓은 6가지 틀에 얻어 걸리는 것입니다. そしてサタンが作っておいた6つの枠の中に閉じ込められてしまうようになります。 우상을 숭배하면 偶像を崇拝して 정신 문제 오겠죠? 精神問題が来ます。 마음 문제 오겠죠? 心の問題が来るでし 육신 문제 ょう。 오겠죠? 肉体的な問題が来るでしょう。 그래서 정신의 올무, そして 육신의 올무, 精神の罠、 질병의 올무, 肉体の罠、そして病の 마음의 罠、 올무, 心の病、 예, 전부 올무가 돼버리는 거예요. このようなすべてが罠になってしまいます。 발부등 치면 칠수록 더 꼬이는 것입니다. 身もだいをすればするほどもっと引っかかるようになります。 그래서 이 모든 것을 12가지 인생의
올무라고 하는 겁니다. このようなすべてを12の人生の罠だと言っています。 자, 이것을 사람들이 전부 가지고 있는데 숨기고 있는 거예요. ではこれをどんな人でもみんな持っているんですが、それを隠している状態です。 예, 그걸 보고 영적인 문제라고 하는 거예요. それを置いて霊的な問題だと言います。 사실적으로는 시달리고 있는데 말할 수 없으니까 숨기고 있는 거예요. 実はみんな制せられているのに、苦しんでいるのに言えないので隠しています。 그래서 개인이 내가 누군지 모르고 개인이 상실된 시대다. だから自分自身が誰なのか知らず、みんな自分を喪失している世の中だと。 내가 어디서 와서 왜 살며 어디로 가지 이걸 놓쳤다는 것입니다. 私がどこから来て何をしてなぜ生きてどこへ行くのか知らない状態。 하나님이 원래 창조 목적, 神様がもともと創造された創造の目的、 원래 인간, もともとの人間、 창세기 1장 27절, 創世記1章27節 28절을 놓쳤다는 것입니다. 28節を逃してしまったという 우리는 こと 이 です。 상실된 나를 찾아야 되고 私たちはこのように喪失してしまったと私を取り返さなければなりません。 상실됐던 나를 찾은 줄을 믿습니다. そしてまた喪失してしまった私をすでに取り返していることだと信じます。 이것을 자녀에게 분명하게 가르쳐줘라. では 전달해라. そのことを確かに子供たちに教えてあげてください。 예, 반드시 인간은 이렇게 될 수밖에 없다. 必ず人間という存在はこのようになるしかない。 하나님을 떠난 인간은 반드시 이 12가지 올무에 사단의 올무에 걸릴 수밖에 없다. 神様を離れてしまった人間はこのサタンが作っておいた12の罠に引っかかるしかないよということを。 그래서 하나님이 이처럼 세상을 사랑하고 너를 사랑해서 우리를 사랑해서 독생자 예수 그리스도를 이 땅에 보내신 것이다. そして神様がこの世を愛されて一人御子イエス・キリストをあなたのために私たちのために送ってくださったよということを。 이 영적인 올무에서 빠져나오는 길, この霊的な12の罠から抜け出す 이 道、 영적인 올무를 푸는 길, この霊的な罠を施すことができる道、 그 길이 바로 예수 그리스도시다. その道がイエス・キリストであるということです。 여러분, 그 예수 그리스도, 皆さん、そのイエス・キリスト、 요한일서 3장 8절, 第一ヨハネ3章8節、 사단의 일을 멸하신 サタンの仕業を打ち壊した 참왕 예수 그리스도, 誠の王のイエス・キリスト、 모든 올무에 푸는 길, すべての罠をほどくことができる道、 로마서 8장 2절, ローマ8章1節から2節、 죄와 사망의 법에서 罪と死の法則 너를 から 성령의 あなたを御霊の 법으로 法則によっ 너를 て 해방하였느니라. あなたを解放したからです。 그리고 하나님 만나는 길, そして神様と出会う道、 요한복음 14장 6절, ヨハネの福音書14章6節、 길, 진리, 생명, 道、真理、 참 命、 선지자. 誠の預言者、 시편 124편 7절에 보면요, 詩編124編7節を見ると、 우리의 영혼이 사냥꾼의 올무에서 벗어난 새와 같이 되었나니 私たちの魂が解放された鳥のようになったと。 올무가 끊어짐으로 우리가 벗어나도다. 罠が切れたため私たちは抜け出すことができたというふうに書いてあり 요한복음 ます。 8장 32절, ヨハネ8章32節、 진리를 알지니 너희가 자유롭게 하리라. 真理を知るとあなたは自由になります。 여러분, 그리스도를 고백하면 皆さん、キリストを告白すると 사단의 올무에서 벗어납니다. サタンの罠から抜け出します。 마태복음 16장 19절을 보면요, マタイの福音書16章19節を見ると、 너희가 땅에서 무엇이든지 매이면 あなたがこの地で何でも結べば 하늘에서도 매일 것이요, 天でもそれが結ばれ、 내가 땅에서 무엇이든지 풀면 そしてあなたが地上で何でも解けば 하늘에서도 풀리리라. それが天においても解かれる。 예. 이 12가지 운명을 푸는 길 예수この 그리스도이십니다. 12の罠を解くことができる唯一な道、イエス・キリストです。 그래서 신앙생활은 하면 할수록 길면 길수록 행복한 사람이 돼야 됩니다. ですので信仰生活はすればするほど、そして時間が経てば経つほど幸せな人にならなければなりません。 예, 여러분 자녀에게 분명히 전달할 것입니다. 皆さんの子供たちに確かに伝えるべきことです。 바울은 이 복음을 가지고 パウロはこの福音を持って、 나는 사방으로 오겨싸임을 당하여도 상관없다. 私はこの全てが囲まれたとしても構わない 이거 と言い 뭐예요? ました。 어떤 경우를 당하여도 それは自分がどんな場合に陥 내가 ったと 이 しても、 언약을 붙잡고 있다면 私がこの契約を握っていれば 승리할 것이다. 이거예요. 勝利することができるということです。 여러분 두 번째로 이제
전해야 될 미션입니다. 皆さん2つ目に伝えなければならないミッションがあります。 서밋으로 가는 7가지입니다. サミットとしていく7つです。 여러분 유대인은 아이를 놓으면 세마 탈무드 토라를 가르친다 하죠. 皆さんこのユダヤ人は子供たちを産むとシェマそしてトランなどを教えているというふうに言っています。 그래서 달란트를 일찍 발견할 수 있도록 만들어 줍니다. そしてタラントを早く見つけることができるように助けてあげます。 자, 우리는 아이들에게 어떻게 양육을 해야 되냐? では私たちは子供たちをどのように養育していかなければならないでしょう 복음의 か。 말씀을 가지고 7명의 렘넌트의 인생 스토리를 알려주라. 福音の御言葉を持って7人のレムナントたちのストーリーを話してあげてください。 거기에서 달란트를 발견할 수 있다. その中からタラントを見つけていくことができます。 거기에서 나의 지성을 찾을 수 있다. その中から私の知性を見つけていくことができます。 두 번째, 유대인은 위인 전기를 많이 읽어준다고 합니다. そして2つ目としてユダヤ人は偉人の話をたくさんしてあげるそうです。 잠자기 전에 꼭 위인 얘기. 너는 이런 사람이 되라. 이 寝る 위인 前 얘기. にはいつも偉人の話としてあなたはこのような人になりなさいと。 자, 우리는 렘넌트 7명을 잠자기 전에 계속 얘기해야 돼. では私たちはこのレムナント7人の話を寝る前に継続教えてあげなければなりません。 렘넌트 7명은 이런 어려움 속에서도 이런 응답 속에서도 이런 기도를 했다. レムナント7人はこのような苦しみの中でもこのような状況の中でもこのように祈りをしていたんだよということを、 그래서 기도할 수 있는 영성을 알려주라. そして祈ることができる霊性について教えてあげなさい。 그리고 유대인은 세 번째 새 절기를 부모님이 함께 했다고 합니다. そしてユダヤ人はいつも3つの祭りを両親たちと共に守っていたと言います。 유월절, 맥수절, 수양절. それは杉越祭、五十節、仮押祭、 예, 그 절기가 오면 이 유월절, その3つの祭り、 예, 그를 설명하면서 함께했다 하죠. その祭りが来るとこの 자 祭りについて説明をしながら共にしたそうです。 사도행전 138을 개인화돼. ではそれを私たちは使徒の働き1章1節3節8節を刻印するように、 그리스도가 무엇인지, キリストが何であるの 왜 か、 하나님 나라가 임해야 되는지, どうして神の国が望まれなくてはならないの 왜 か、 너는 세상이 주는 힘 말고 위에서 주는 힘이 있어야 되는지를. どうしてあなたはこの世の中の力ではない上からくださる力を持たなければならないのか、 그 정체성을 알려줘야 된다. そのアイデンティティを教えてあげなさい。 그게요 서밋으로 가는 7가지 비밀입니다. それがサミットに行く7つの奥義です。 그리고 유대인은 안식일을 철저히 생명처럼 지켰습니다. そしてユダヤ人は安息日を命のように守ります。 우리는 뭡니까? 私たちにとっては何でしょうか。 예배의 승리는 인생 승리다. 礼拝の勝利は人生の勝利だ。 그리고 하루만 승리하는 것이 아니라 6일을 승리하기 위해서 예배를 승리해야 된다. そして1日だけではない6日間を勝利させるために1日7つ目の主日を守らなければならない。 예, 이것이 바로 서밋으로 가는 7가지 길이에요. それがまさにサミットに行く7つの道です。 그다음에 유대인들은 13세 되면 성인식을 한다. そしてユダヤ人は13歳になると成人式を行います。 예, 이제 어른 됐다. 大人になったよということ 이 です。 정도 수준이 아니라 それぐらいの水準ではありません。 우리는 날마다 日々 예, 날마다 희비. 작은 일에 오직을 찾도록. 小さいことにただを見つけるように、 그래서 그것이 전문성이 될 수 있도록. そしてそれが専門性になれるように、 작은 것을 계속 반복하면 전문성이 나오잖아요. 小さいことを継続繰り返していくとそれが専門性になっていくんですね。 그리고 유대인들은 곳곳에 회당을 지어서 そしてユダヤ人はところどころに街道を建てました。 자기들의 사상을 가르칩니다. 自分たちの思想をそこで教えていき 자, ます。 우리는 하나님이 원하시는 유일성, 私たちは神様が願われる唯一性、 유일성을 붙잡도록. 唯一性を握ることができるように、 그리고 마지막으로 7번째, そして最後に7つ目、 유대인들은 로지를 만들었어요. ユダヤ人はロッジを作っています。 예, 특별히 또 관리했다 합니다. ロッジを作って特にそれを管理していたというふうに言 우리는 っています。 하나님이 원하시는 나를 찾아서 재창조 인생이 될 수 있도록. 私たちは神様が願われる私を見つけて再創造の人生になれるように、 자, 이것을 한꺼번에 안 되면 하나하나 우리 자녀들에게 렘넌트에게 전달해야 될 줄 믿습니다. ですのでこれをいっぺんにはできないので一つ一つのことを私たちの後代に教えていかなければなりません。 두 번째입니다. 2つ目です。 자녀들이 받을 평생의 언약입니다. 子供が受ける一生の契約です。 에베소서 6장 1절에 4절입니다. エペソ6章1節から4節。 자, 우리 렘넌트들은 うちのレムナントた 자, ちは 1절에 보면요. 1節を見ると、 자녀들아 부모에게 순종하라. 子供たちを両親に従いなさい。 그리고 아버지 어머니에게 공경하라. そして父と母を敬え。
그것이 잘 되고 장수하는 길이다. それがあなたたちがよくやっていることです。 자, 부모에게 말씀합니다. また両親たちに言っています。 4절이죠. 4節ですね。 또 아비들아 너는 너희 자녀들을 노엽게 하지 말라. 父たちをあなた方も子供を怒らせてはいけません。 주의 교양과 훈계로 양육해라. 主の教育と訓戒によって育てなさい。 자, 디모데후서 3장 15절을 보면요. 第2テモテ3章15節を見ると、 또 내가 어려서부터 성경을 알았나니 私は幼い頃から聖書を知っています。 성경은 구원에 이르는 지혜 聖書は救いに至る知恵、 그리고 고용과 책망과 바르게 함과 의로 교육하기에 유익하다. そして正しくして義として教育するのに正しいものです。 세상 교육은요. この世の中の教育というもの 초등학교에서 は 대학교까지 수많은 책이 있습니다. 小学校から大学までのさまざまな本があります。 예. 그런데 신앙 교육은요. しかし信仰の教育は 태아부터 유년부부터 장년 노년에 이르기까지 딱 한 권밖에 없습니다. 大英時から始まって老年に至るまでただ一つしかありません。 하나님 말씀밖에 없습니다. 神様の御言葉の他にありません。 세상의 책방에 가면 책이 얼마나 많습니까? この世の中の本屋さんに行くとたくさんの本があるでしょ 그거 う。 가지고 수없이 공부를 하고 가르칩니다. それをもって限りなく勉強をして学んでいきま 그런데 す。 세상은 왜 이렇게 더 점점 험악해집니까? それなのにもかかわらずこの世の中はどうしてどんどん険しくなっていくんでしょうか。 그 교육만으로는 안 된다는 거예요. その教育だけではいけないということなんです。 그래서 하나님은 영원한 하나님 말씀 성경을 주셨다. ですので神様は永遠な神様の御言葉聖書を与えてくださいました。 여러분 왜 어렸을 때 가르쳐야 합니까? 皆さんどうして幼い頃に教えてあげなければならないんでしょうか。 여기에 검은 콩 한 바가지가 있어요. ここに黒い豆が入ったものがあり 그리고 ます。 흰 콩 한 바가지가 있어요. そして白い豆が入っているものがあります。 예, 이거를 확 섞는 데는 1초만 섞어버려요. 皆さんそれを混ぜるのは1秒で混ぜることができます。 간단합니다. 簡単です。 그런데 그 섞인 콩을 고르려고 하면 しかしその混ざっている豆を一つ一つ分離させようとすると 시간이 한참 걸립니다. それは時間がものすごくかかってしまいます。 세상에 섞이기는 순식간이에요. この世の中で混ざることは瞬間です。 그래서 섞였다가 그것을 분리하려고 그러면 오랜 시간이 걸리는 し 거예요. かしこの世の中で一度混ざった後にそれをまた分離していこうとするとそれはものすごく時間がかかるわけなんです。 그래서 우리는 조기 교육, ですの 영적 で 교육이 그만큼 중요한 것입니다. 私たちは初期の教育、霊的な教育がとても重要です。 여러분 우리 자녀들에게 10가지 발판, 10가지 치유를 전달하시고 우리 자녀들은 받으시기 바랍니다. そしてレムナントたちに信仰のこの塔の土台を教えて塔の 첫째입니다. 癒しをしてあげて伝えてください。一つ目で 하나님의 す。 절대 주권입니다. 神様の絶対主権です。 이것이 각인돼야 됩니다. それが刻印されなければなりません。 모든 곳에는 하나님의 계획이 있습니다. すべてのところには神様の計画があり 내가 ます。 왜 여기 왔지? どうして私がここにいるんだろう。 하나님의 주권입니다. 神様の絶対主権です。 우리 엄마는 왜 저렇지? 私の母はなぜこうなのか。 하나님의 절대 주권입니다. 神様の絶対主権です。 나는 왜 이렇게 키가 작지? 私はどうしてこんなに身長がちっちゃいの？ 하나님의 절대 주권입니다. 神様の絶対主権です。 나는 왜 이런 가정에 태어났지? どうして私はこのような家庭の中で生まれたの？ 하나님의 절대 주권입니다. 神様の絶対主権です。 이 하나님의 주권이 인정될 때 내 불신앙이 치유된다. この神様の絶対主権が認められるとき、私の不信仰が癒されます。 모든 것은 하나님의 손에 있습니다. すべてのことは神様の御手にあります。 살리기도 하시고 죽이기도 하시는. 生かすことも死なせることも、 우리 인생은 하나님의 손에 있다. 私たちの人生は神様の御手にあります。 두 번째 하나님의 방법입니다. そして二つ目は神様の方法です。 하나님의 방법을 알 때 나의 온갖 영적 문제가 치유된다. 神様の方法を知るときに私たちの霊的な問題が癒されていきます。 인생은 가면 갈수록 영적 문제도 같이 자랍니다. 時間は過ぎれば過ぎるほど霊的な問題も実は一緒に育っていきます。 하나님의 방법은 오직 그리스도입니다. 神様の方法はただキリストで 왜냐하면 す。 사단과 저주와 죄를 이기는 오직 그리스도. サタンと呪いと災いに勝つただキリスト。 영적 문제를 다른 것으로 이길 수가 없기 때문에. 霊的な問題は他のものによっては勝つことができません。 세 번째는 하나님의 역사입니다. 三つ目は神様の働きです。
그리스도를 믿고 영접한 자는 キリストを信じて受け入れた者は 성령께서 함께 하십니다. 聖霊様が共におられます。 성령이 나와 함께 하시고 가르치시고 보호하시고 인도해 주십니다. 聖霊が私と共におられ教えてまた見守りながら導いていってくださいます。 하나님의 역사를 알아야지 기도가 회복됩니다. この神様の働きを知ってこそ祈りが回復されるようになります。 네 번째 하나님의 증거입니다. 4つ目、神様の証拠です。 하나님의 증거는 말씀입니다. 神様の証拠は御言葉です。 1초도 쉬지 않고 말씀을 성취시키십니다. 1秒も休まずに神様は御言葉を成就してくださいます。 나의 영적 상태를 유지하는 길, 私の霊的な状態を維持していくことができる道、 강단 말씀입니다. 講談の御言葉です。 이 말씀 속에 내가 들어가면 この御言葉の中に私が入っていけば、 나에게 주시는 하나님의 음성이 들리기 시작합니다. 私にくださる神様の御声が聞こえるようになっています。 그 음성이 들리고 나의 것으로 각인될 때 내가 모든 것이 살아나는 것입니다. その御声が聞こえて私のものとして刻印されるとき、私のすべてが生かされていくようになります。 다섯 번째 하나님의 성전입니다. 5つ目、神様の聖殿です。 너는 하나님의 성전이다. あなたは神の神殿である。 그래야지만이 자신이 치유됩니다. そうしてこそ子供が癒されていきます。 아니면 상처에서 벗어나지 못합니다. そうではないと傷から抜け出すことはできません。 여섯 번째는 하나님의 관심입니다. 6つ目は神様の関心です。 모든 것은 선교지다. すべてのところは宣教地です。 모든 만남은 하나님의 계획이 있다. すべての出会いには神様の計画があります。 일곱 번째는 하나님의 통치입니다. 7つ目は神様の統治です。 생사하복은 하나님 손에 있다. 生死禍福は主の御手にあります。 믿는 사람이든지 안 믿는 사람이든지 信じるものであろうが信じないものであろうが 하나님의 손에 있습니다. 神の御手の中にあります。 이 하나님의 통치, この神様の統治、 그래야지만이 우선순위가 바뀐다. そうしてこそ私たちの優先順位が変わります。 우선순위. 優先順位、 생사하복은 하나님의 손에 있다. 生死禍福は主の御手にあります。 인정하는 만큼 우선순위가 바뀌어요. それを認める分だけ私たちの優先順位が変わっていくようになります。 여덟 번째 하나님의 선미입니다. 8つ目は神様の設立です。設立です。 히브리서 9장 27절 보면요. ヘブル9章11 한 번 죽는 것은 정한 이치라. 一度死ぬことは定められてある。 시한부 인생이죠. それは時間が定められている余命の人生です。 육신은 영원하지 않습니다. 肉体は永遠ではありません。 그래서 오늘이 처음이자 마지막이에요. 今日が初めてであり、また最後です。 시한부 인생이에요. 余命の人生です。 그래야지만이 오늘을 가치 있게 보낼 수 있어요. そのようにしてこそ今日を価値があるように生きていくことができます。 오늘이 가치 있어진다고요. 今日が価値があるように感じられます。 뭐 내일 하지 뭐. 明日しよう。 뭐 주일 뭐 일주일 뭐 요번에 안 드리고 뭐 다음 주 드리지 뭐. 主日ぐらい、今週捧げなくても来週の主日行こう。 그러면요 오늘이 가치가 없는 거예요. そうすると今日が価値がありません。 시한부 인생이에요. 余命の人生です。 그래야지만이 오늘을 최고로 누릴 수 있어요. そのようにしてこそ今日を最高に味わうことができます。 아홉 번째 하나님의 심판입니다. 9つ目は神様の審判です。 죽고 나면 끝이 아니에요. 死んで終わりではありません。 천국과 지옥이 반드시 있다. 天国と地獄は必ずあると。 자, 그래야지만이 영안이 열리는 것입니다. そうしてこそ霊眼が開かれます。 이 땅에서 사는 것이 다가 아니구나. この地上で生きることだけが全てではない。 영원한 배경이 있구나. 永遠な背景がある。 하나님 나라. 神の国 열 번째입니다. と10個目です。 하나님의 상급입니다. 神様の報いです。 자, 이것을 전달해 주는 사람에게 하나님은 냉수 한 그릇이라도 상을 잃지 않겠다. このことを伝える者には神様は水一杯の報いも忘れられない。 누가 이것을 알려줍니까? それを誰が教えることができるでしょう 하나님의 か。 말씀에만 알려주고. 神様の御言葉だけが教えています。 그래서 전도와 선교를 깨닫는 사람에게 하나님은 경제를 주신다. 伝道と宣教を悟る者に神様は経済を与えてくださいます。 경제 치유가 이때부터 시작됩니다. 経済の祝福が癒しがこの時から起きていくようになります。 여러분 참 복음을 알고 나면 인생의 결론이 나옵니다. 皆さん、誠の福音を知って後、私たちのは誠の結論を下ろすことができます。 참 복음을 알고 기도하면 행복해집니다. 誠の福音を知って祈れば幸せになることができます。 참 복음을 알고 나면 하나님 말씀이 살아 움직입니다. 誠の福音を知れば神様の御言葉が生きて働きます。 참 복음을 알면 참 성공도 따라옵니다. 誠の福音を知れば誠の成功もついてきます。 이 하나님의 말씀이 나에게 들어올 때
この御言葉が、神様の御言葉が私の中に入ると 모든 き、 것이 살아나는 것입니다. すべてのことが生かされていくようになります。 그러나 이 하나님 말씀이 나에게 들어오지 않으면 しかしこの神様の御言葉が私の中に入ってこなければ、 허상을 붙잡고 이 땅을 살아가게 됩니다. 虚像を握ってこの世の中を生きていくようになります。 실상인 줄 알고 따라갔는데 허상의 인생을 살게 됩니다. 実像だと思いながらそれを追いかけていったのに、それは虚像でした。 그래서 말씀 속에서 12가지 문제, 불신자 상태를 나에게 진단을 받고 ですので、御言葉の中で12の問題の中の私の診断を受けて、 구약과 신약 하나님 말씀에서 해답으로 처방을 받아야 돼요. 旧約と新約の中で神様の御言葉の中で処方されなければなりません。 그게 해답이고 정답이고 응답인 거예요. それが回答であり、正答であり、答えです。 자, 우리는 구원받은 자들입니다. 私たちは救われているものです。 하나님 자녀요 근세가 있습니다. 神様の子供であり、私たちには権勢があります。 12가지 운명을 그리스도 이름으로 물리치길 바랍니다. 12の運命をキリストの皆によって追い出すことを願います。 그리고 그리스도의 증인이 되시기 바랍니다. そしてキリストの証人になることを願います。結論です。 요한복음 21장 15절 17절 잘 아시죠? ヨハネの福音書21章15節から17節、皆さんもよく知っているでしょう。 네가 정말 하나님을 사랑하냐? あなたは本当に神様を愛しますか？ 나를 믿냐? 私を信じますか？ 그러면 내가 너에게 하나 부탁할 게 있다. そうすると私があなたに願いたいことがある。 네가 나의 증인이 되어달라. あなたが私の証人となりなさい。 제발 이것을 어린 아이들에게 그 다음 세대에 좀 알려주라. お願いだからこれを次の世代に、子供たちに教えてあげなさい。 넌 또 다음 세대의 증인으로 서라. またあなたはその次の世代の証人として立ちなさい。 여러분 이 말씀을 소리내어 선포하시고 皆さん、この御言葉を声を出して宣布して、 진심으로 이 언약을 붙잡기 바랍니다. 真実としてこの契約を握ることを願います。 부모에게 흘러내려온 영적 문제, 両親から流れてきた霊的な問題、 이 언약을 잡지 못하면 その契約を握ることができないと、 그대로 자녀에게 대물림이 됩니다. その通りに子供たちに受け継がれていくようになります。 부모의 모습을 보고 両親の姿を見て、 가정의 언약을 찾아내야 돼요. 家庭の契約を見つけ出さなければなりません。 그럼 반드시 승리합니다. そうすれば必ず勝利します。 그런데 우리 모두는 상처가 있습니다. しかし私たちみんなには傷があります。 예, 부모에게 받은 상처, 両親から受けた傷、 세상에 받은 상처, そして世の中から受け 사람에게 た 받은 傷、 상처. 人から受けた傷、 예, 그 상처를 가지고 하나님의 계획을 찾지 못하면 その傷によって神様の計画を見つけ出すことができないと、 영적인 성장이 안 됩니다. 霊的な成長ができません。 그래서 평생의 기도 제목을 ですので一生の祈りの題目を 찾지 못하게 만들어요. 見つけることができないようにさせます。 그래서 평생의 올무에 그대로 걸리게 만듭니다. そして一生の罠の中にそのまま閉じ込められるようになります。 어떤 문제와 어떤 가정의 상처가 있다 할지라도 ある問題とある家庭の問題があって傷があったとしても、 예, 복음 안에서 福音の中で 하나님의 계획을 찾으면 神様の計画を見つけると、 예, 그 상처가 その傷 상처가 が 아니고 傷ではなく、 나를 살리는 승리가 되게 하실 줄 믿습니다. 私を生かす勝利にさせてくださることを信じます。 저는요 私は 오늘 결론 부분에 今日結論の部分に、 그리스도를 만나고 キリストを出会い、 말씀 속에서 계속 하나님의 은혜를 주시는 거예요. 御言葉の中で継続神様が恵みを与えてくださるんです。 그래서 말씀을 틀어놓고 계속 듣고 ですので御言葉を流して継続聞きながら、 읽기도 하고 読 훈련도 みなが 받고 ら、また訓練も受けなが 근데 ら、 하나 저에게 하나님의 음성으로 들리는 거예요. しかし一つ神様の御声として聞こえるものがありました。 너는 이것을 해라. あなたはこれをしなさい。 너는 이 길을 가라. あなたはこの道を行きなさい。 너는 평생 이것을 해라. あなたは一生これをしなさい。 예. 근데요, 그게 나만 알잖아요. でもそれは私だけが知っているんですね。 예. 그 편안해지고 그래 이 길을 이걸 할 겁니다. そうすると心が安らかになって、あ、これをやりますと、 예. 이것을 해야죠. そうですね、これをしなければなりま 누가 せん。 시키는 것이 아니에요. 誰かがやらせてやることではありません。 예. 여러분
말씀을 계속 듣다 보면 하나님께서 나에게 그 천명, 소명, 사명을 그때 주시는 거예요. 皆さん御言葉を継続聞いていくうちに神様が天命証明使命をその時与えてくださいます。 여러분만이라도 皆さんだけでも 오늘 이 말씀을 가슴에 마음에 담으시고 今日のこの御言葉を心の中に胸の中に抱いて 정말 자녀에게 나에게 子供たちにまた自分自身に 넌 あなたは 꼭 必ず 사도행전 138에 다음 세대의 증인이 되라. 使徒の働き138を次の世代の証人として立ちなさい。 재창조의 기념일적인 인생이 되라. 再創造の記念碑的な人生になりなさい。 이 언약을 전달하고 받고 この契約を伝えてまた受けて 남기시길 바랍니다. 残すことを願います。 하나님의 소원은 모든 사람이 구원을 얻는 것입니다. 神様の願いはすべての人が救われることです。 하나님의 방법은 그리스도입니다. 神様の方法はキリストです。 하나님의 계획은 전도, 선교, 제자를 세우는 것입니다. 神様の計画は伝道と宣教と弟子を立たせることです。 모든 문제의 답은 복음입니다. すべての問題の答えは福音です。 그걸 결론 못 내릴 때는 사단이 계속 공격합니다. それを結論として下ろすことができないときには継続サタンが問題を仕掛け 그러나 ます。 모든 문제의 답은 복음이다라고 끝내면 그 문제 속에 하나님의 응답이 옵니다. しかし、すべての問題の答えはキリストだというふうに下ろしたときに、その問題は解決されます。 에베소서 4장 27절 エペソ4章27節 마귀가 틈을 탈 수 없는 자세는 복음으로 끝내는 자세인 것입니다. 悪魔が隙間を狙うことができない姿勢は、福音で結論を下した姿勢です。 복음으로 모든 것을 끝낸 사람을 주님이 쓰셨습니다. 福音で全てを結論として下したものを主が用いてくださいました。 시편 23편 詩編23編 다윗입니다. ダビデです。 여호와는 나의 목자시니 내가 부족함이 없다. 主は我が羊飼い、私に乏しいことはありません。 바울입니다. パウロです。 복음 외에 나는 절대 말 안 하기로 했다. 福音以外のものは私は語らないと心に決めました。 복음으로 끝낸 사람을 하나님은 사용하셨습니다. 福音によって結論を下したものを主は用いてくださいました。ペテロです。 다른 이름으로서는 구원 얻을 자가 없다. 他の皆によっては救われることはできません。 사도행전 4장 12절입니다. そして使徒の働き4章12節です。 에스더 죽으면 죽으리라. またエステルは死ななければならないのでしたら死にます。 새 친구. そして3人の友人。 그리 아니하실지라도 나는 우상에 절할 수 없다. もしそうでなくても私はこの偶像に拝むことはできません。 복음으로 끝낸 사람 福音で終わった人、 하나님은 사용하셨습니다. そういう人を神様は用いてくださいます。 오늘 이 복음이 여러분 후대의 가문에 전달되어서 皆さん、今日のこの福音が皆さんの家紋と家庭に 후대가 살고 민족이 살고 세계가 살아나는 伝えられて、後代と民族と世界が生かされる 그런 귀중한 날 そのような尊い日、 시작이 되시기를 주의 이름으로 축원드립니다. 始まりになることを主の皆によって願います。 기도하겠습니다. お祈りいたします。 하나님 감사합니다. 神様感謝いたします。 가정의 달 렘넌트 주의를 맞이해서 家庭の月レムナント主日を迎えて、 부모가 자녀에게 전달할 언약을 확인하고 両親が子供に伝えるべき契約を確認し、 자녀들은 받을 평생의 언약을 붙잡고 子供たちは自分が受けるべき一生の契約を握って、 넌 또 다음 세대에 あなたはまた次の世代の 정인이 되라. 証人になりなさい。 이 언약을 가슴에 안고 この契約を心に抱き、 완전 승리하게 하옵소서. 完全勝利するようにしてください。 우리 주 예수 그리스도 이름으로 기도합니다. 我が主イエスキリストの皆によってお祈りいたします。 아멘.